一厢情啊啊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 啊你真系识讲笑啦！咁啊，真系可惜啦！如果丽兄你真系女儿身咁就好啦。子尚点好啊？明堂不是女娇艳，凡属君臣虽检点，岂容戏弄作狂言？你做咩啊？朝中事我不可忘。拜别一声回家园。哎，慢，黎兄，你做咩咁快啊？要回府得噶？魏王兴致方浓啊，同魏王倾多阵，唔准翻去。夜啦。夜？喂，夜啲咪好咯？越夜就越好嘛，冇人知啊嘛，嚟啦。唔系，主上。啊？微臣一向都唔惯夜归嘅。哦，咁啊，我真系要。点解你要咁心急回府得噶？我家中嘅夫人等紧我啊嘛。乜你有位夫人嘅啦咩？哎呀，主上乜你唔知咩？唔知啊。啊，咁好难怪主上。啊，好啦，由得你家夫人等候，魏王命令你再去天香馆嗰边行下，你去唔去啊？虽然系天黑啫，天黑就好啦。越黑就越好的，你说是不是？微臣怕黑的噃、啊。你怕黑，魏王都怕黑的，既然两个都怕黑了，咁就一起去啦。好啦，你去不去啊？去。你不去就欺君。我一声无奈陪王家，安排妙计忘今乱。啊！来臣摆驾天香馆。丽兄，哎，魏王公，你怕乜嘢得噶？哎，好啦，啊！快步啊！你睇下几好景致啊！你睇下，黄昏日落仲未啊！我哋携手啊，就去天香，我俩饮翻杯呢。咁就为自上啊，我哋饮咩酒哇啊未醉咯，哎呀，咁就饮啊啊上两，黎兄，此所谓醉。啊，飞呀上，今朝情啊快唱，对住灯啊啊红啊，和酒啊绿，你一定意啊。弟兄，你睇下，对此美景啊，良宵，你莫负婆啊啊堂。啊同魏王饮翻杯先。
做乜嘢呀你？你何必日夜走啊为呀乡？恕我愧呀望，那沧海凉啊！又咁谦虚，谁知道走啊为呀独啊样？边个讲噶？为何话穿墙？一派胡言啊！君啊，你望啊，你啊，走啊牛，今朝如再上，更你呀、啊。好啊君啊王，应知道感乜走山呢河，又听你讲道理。君啊你永啊香，讲得啱。既然有风啊流天啊天，点都有